దగ్గు మందు మీద కూడా కొద్దిగా నడుస్తుంది. అంటే దగ్గు అనేది రావాలి, వచ్చినప్పుడు లంగ్స్ అనేది బాగుంటాయి, లంగ్స్లో ఇన్ఫెక్షన్ ఉన్నప్పుడే దగ్గు వస్తుంది, దాన్ని నిరోధించాల్సిన అవసరం లేదు అనేది ఒక వాదన. సో అసలు ఈ వాదన ఎందుకు వచ్చింది, నిజాలేంటి? దగ్గు విషయంలో ఏంటంటే ఒకటి, ఫస్ట్ ఐ విల్ గివ్ యూ ద పారాబోలిక్ ఎఫెక్ట్. అంటే దీనికి ఇండస్ట్రీ గురించి మాట్లాడుతాం. కాఫ్ మెడిసిన్ ఈజ్ ఏ $30 billion ఇండస్ట్రీ. సో చాలా పెద్దది. సో ఇట్స్ అ ఫార్మస్యూటికల్ డ్రివెన్ ఇండస్ట్రీ. సో కాఫ్ మెడిసిన్ షుడ్ బి ఎలెక్టివ్ అండ్ సెలెక్టివ్, నో రోల్ ఆఫ్ కాంబినేషన్ మెడిసిన్. అన్ఫార్చునేట్ ఏంటంటే ఈరోజు మార్కెట్లో సింగిల్ మాలిక్యూల్ ఉన్న కాఫ్ మెడిసిన్ లేదండి. వెరీ ఫ్యూ రాసివ్వచ్చు, ఒక 2-3 ఉంటాయి అంతే. మిగతావన్నీ కాంబినేషన్ ఎందుకు అంటే కాఫ్ సిరప్ నార్మల్గా గవర్నమెంట్ కంట్రోల్, DGCA కంట్రోల్, డ్రగ్ కంట్రోల్ అథారిటీలో వస్తుంది. 16 రూపీస్ 15 రూపీస్ కంటే తక్కువ ఉండాలి. సో ఇది అదే నేను ఈ సింగిల్ మాలిక్యూల్ ఇస్తే మరి నాకు 16 రూపీస్ నాకు లాభం ఉండదు. కాబట్టి వాడు ఏం చేస్తాడు అనమాట, దానికి మెంతాల్ అనో ఇంతాల్ అనో అదో ఇదో 2-3 మాలిక్యూల్ యాడ్ చేసి 16 రూపాయలు ఉండాల్సిన మెడిసిన్ 75 రూపాయలు, 100 రూపాయలు, 150 రూపాయలు చేసేస్తారు. సో కాఫ్ మెడిసిన్స్ ఆర్ ఆల్ కాంబినేషన్ మెడిసిన్స్, దే వోంట్ హెల్ప్. సో దిస్ ఇస్ ద ప్రాబ్లం. ఎందుకంటే మార్కెట్లోనే దొరకకపోతే డాక్టర్ ఏం రాస్తాడు? దొరికితే రాస్తాడు, అసలు దొరకట్లేదంటే డాక్టర్ ఏం చేస్తాడు? So it should be a selective and elective drug based on the pediatric prescription only to treat the discomfort caused due to cough. మీరు ఇచ్చినా ఇవ్వకున్నా వైరల్ ఇన్ఫెక్షన్స్ వల్ల వచ్చే దగ్గు 6వ రోజుకి తగ్గిపోతుంది. కానీ వాడికి ఇబ్బంది ఉంటే ఆ ఇబ్బందిని మనం ట్రీట్ చేయాలి. దగ్గుతున్నాడు కానీ పిల్లలు హాయిగా ఆడుకుంటున్నారు, చదువుకోగలుగుతున్నారు, నిద్ర ఏమి డిస్టర్బ్ అవ్వట్లేదు, వాళ్ళకు దగ్గు మెడిసిన్ అవసరం లేదు. సింపుల్గా ఇంట్లో గోరువెచ్చని నీళ్ళు మధ్యలో తాగిపించండి, అది ఇరిటెంట్ కాఫ్ అది తగ్గిపోతుంది. దగ్గు వల్ల పిల్లలు పడుకోలేకపోతున్నారు, వామిట్స్ అవుతున్నాయి, వాళ్ళు ఆయాసపడుతున్నారు, ఎస్ మెడిసిన్స్ అవసరం. అప్పుడు పెడియాట్రిషియన్ అడ్వైస్ తోటి, గైడెన్స్ తోటి, ఆర్ యువర్ ఫిజిషియన్ అడ్వైస్ తోటి, గైడెన్స్ తోటి మెడిసిన్స్ తీసుకోవాలి. అది ఓన్లీ మనకు 3-4 అవర్స్ అది పనిచేస్తుంది, అలౌస్ ద ఫ్లమ్. అండ్ ఇంకోటి, మెడిసిన్స్ మేము ఇచ్చేది ఎప్పుడు కూడా దగ్గు ఆపటానికి మెడిసిన్స్ ఇవ్వమండి. ఇరిటేషన్ తగ్గటానికని ఇస్తాము, లేదంటే ఆ దగ్గున్న తెమడ తొందరగా బయటికి రావడానికి, అంటే యాక్చువల్ దగ్గు పెంచడానికే ఇస్తాం. సో దట్ ఆ ఇరిటెంట్ ఏదైతే ఉందో తొందరగా బయటికి తగ్గిపోయి పిల్లలు మంచిగా అవ్వటానికి ఇస్తాం. 62 లక్షల మంది ప్రజల్లో మెడ్ప్లస్ బ్రాండ్ మెడిసిన్స్ కి మారడం వలన 915 కోట్ల రూపాయలు సేవ్ చేసుకున్నారు. అదే మెడిసిన్స్ అదే క్వాలిటీతో 50 to 80% డిస్కౌంట్లు.